안녕하세요. 오늘도 99일 나이트 인 더 포레스트, 줄여서 99밤 할 건데요. 저번 영상에 제가 사례를 가지 못한 게 기억이 납니다. 그래서 일부러 빨리 시작을 하는 건데요. 오늘은 좀 다르게 가볼게요. 컨셉을 기지를 방어시켜 볼게요. 될까요? 과연 될까요? 일단 아침에 나무를 많이 캐줍니다. 미션이 한 개가 뭐 캐럿을 당근을 한 라운드에 10개를 먹으래. 네? 5 해보겠습니다. 6 7 8 그냥 이렇게 먹을게요. 9 10 10개 먹었는데 아무 반응도 없는데? 오늘은 그냥 파밍을 막 해줍니다. 맞춰서 할 것 없이 막 가져다 주는데 고찰이 많네요. 캠프파이어가 곧 꺼졌다는 저 코는 많이 봐가지고 이제 좀 나무를 이렇게 해야겠네요. 볼트 불편하게 꼭 이럴 때 제때 안 가주면 불이 꺼져서 아이콘이 안 뜨기 때문에. 빨리 넣어주겠습니다. 빨리 넣어줘야 될 것 같아서 나만이 열심히 넣어줍니다. 우유 새파랗게 하니까 불편하네. 새파랗게 캐는 방법. 저번 영상 댓글에 이런 댓글이 있었습니다. 나무 빨리 캐고 싶으시면 상자 많이 열세요. 상자에서 나오는 때가 많다고 하더라고요. 저도 이제 알아가지고 막 실천을 해봅니다. 근데 저는 그냥 사냥하고 사는 게 좋아요. 그래요? 오늘은 고기를 안 먹겠습니다. 또 토끼발 고래를 못해요. 난 99일을 살아남기가 목표고요. 난 제가 좀 많이 살아보고 싶기 때문에 침대를 좀 많이 설치해 주겠습니다. 한거리 영상 보시는 분들, 다음 영상에서 라이벌을 찍어볼 건데요. 왠지 99를 찍을 것 같습니다. 다음 영상도 99 찍을 것 같아서 99밤을 찍을 것 같으니 단단히 해주세요. 오늘은 음료를 먹지 않기 때문에 아기를 구할 수가 없습니다. 그러면 공격을 못하죠. 사실 이것도 불편한 게 고기를 못 먹으니까 야채를 모아놔야 돼요. 이게 너무 끈질기더라고요. 야채가 안 보여요. 특히 야채가 안 보여서 좀 더 끈질긴 것 같아요. 아니 왜 야채들을 많이 넣어주시어요. 그러고 음료를 먹지 않고 99일을 버티새우가 있는데 왜 음료를 많이 넣고 채소를 안 넣어주실 건지 그게 참 신기합니다. 사실 음료 볶으면 여기 야채 볶으면 쪽이 안에서 잘 봐야 돼. 근데 잘 보이는 데가 이렇게 없거든요. 당근 같은 작은 거 주울 때는 이렇게 화면을 확대하도록 하겠습니다. 아닌 잡기가 불편해요. 저 늑대를
베리를 착각한 거 있죠? 아 잠깐만. 공격을 못하니까 귀찮은데. 아, 꼭 이렇게 귀찮게 해야. 좀 배고파가지고. 그래도 할게요. 집 다른 점 팔뚝거리자 5kg 돋겠는데? 팔지도 않을 건데. 펠트야, 난 지금 네가 필요가 없어. 3만 2개면은 끝난 것 같긴 하고요. 응? 잘못 설치했는데 잘 설치했네요. 하나, 둘, 셋, 넷. 베리는 따기가 어렵다고요. 베리가 많이 없어. 베리는 따기가 꽤 힘든데 이번에는 베리 나무가 많네요. 진짜 잘못 말했다. 베리 나무가 아닌데. 베리 넝쿨인가? 베리는 어디서 자라죠? 오, 어디서 자라죠? 여기 상자에서 좋은 자루 하나 따주면 좋겠다. 그런 생각이 듭니다. 좋은 도끼도 생각 없어요. 그냥 좋은 거만 떠줬으면 좋겠다. 손전등만 아니면 돼요. 손전등은 타워 가면 있잖아. 그렇지. 타이밍 딱 좋게 좋은 자루가 나와주네요. 벨트야, 넌 이제 가도 되겠다. 너 할 일은 다 했다. 어차피 없었지만. 손전등은 저기 가면 있어가지고 손전등은 나오는 게 좀 거슬리긴 하더라고. 손전등 타워에 올라가면 그냥 손전등이 있잖아요. 근데 꼭 굳이 상자에서 넣어야 할까요? 너무 궁금하더라고. 왜 상자에서 손전등이 나오는지. 궁금한 건 제 기분 탓인가요? 당근은 집에서 많이 나오니까 당근은 자루에 모아두지 않고 그냥 놔두는 걸 위주로 하겠습니다. 딱 집으로 돌아올 때 밤이 되겠습니다. 네, 사실 여기도 있어요. 거의 다 제거됐다. 베리가 이렇게 없어서. 어머, 베리는 잘 떨어지네. 배고파. 배고프기도 하고. 아이고, 귀찮아. 그게 있잖아. 배고파. 아이고, 기다렸다. 다음은 뭐를 구할까요? 당근을 일단 놔두고. 베리도 잘 놔둬주고. 베리가 말을 안 듣네요. 적당히 할 때 해라. 해버린다. 음료를 먹지 않고 어떻게 생존해야. 그래 죽겠는데. 그냥 챌린지를 없애도록 할까요? 이건 못 참아. 어떻게 음료를 먹지 않고 99일을 버틸 수 있어. 저는 아직 초보자라고요. 초보자. 아니 억울한 게 20일도 못 살아남은 사람한테 아니 20일도 못 살아남았는데 왜 이러는 거야? 왜 이러는 거야? 챌린지부터가 이상했어요 저는. 아니 이거 말하신 분은 누군진 모르지만 토끼발이 3연속은 나. 누군지 모르시지만 저도 어려운 한계가 있어요. 네. 저도 어려운 한계가 있습니다. 일단 고기를 빨리 얻고 싶으면은 일단 나무를 많이 캐줘야 돼요.
이제 5개가 차야 가능한 겁니다. 5개가 돼야 얻을 수 있는 토끼의 함정. 나무가 꽤 많이 필요하거든요. 꽤 많이 캘 거라서 그때는 그냥 키면서 같이 잡아줄게요. 오, 느낌 좋다. 나무 키면서 같이 캐지는 게 좋은데. 그리고 아 잠깐만, 나도 피 없어. 스테이크까지 먹으면 어떡해. 잠깐만, 너 어디 갔어? 아. 난 나무를 많이 캐서 한 번에 넣어주도록 할게요. 되게 최대한 빨리. 어차피 13번은 똑같지만, 그치? 빨리 캐만큼 캐보겠습니다. 아, 저 용암지역 나오면 좋은 점이 4번 안에 캐져요. 아 잠깐만, 좋은 토끼가 아니면 여러 번 필요하구나. 네, 좋은 토끼 사용하세요. 9번이나 3개씩 주니까 좋은 것 같아. 똑같이 3개씩인데 조금 좀 적어가지고 좋은 것 같아요. 난 토끼 함정이 있어요. 고기 없기로 했고요. 제 꿀팁을 알려줍니다. 난 5개가 내려졌다고. 1개만 더 얻으면 될 것 같은데. 1개만 더 얻을 순 없죠. 나무 몇 개만 더 캐볼게요. 그냥 3개만 캐고 3개만 만들기 좀 아쉬운데. 25개를 만들어볼게요. 다음날에 손이 나와줬으면 좋겠다. 딱 6개는 딱 좋아요. 다섯 개를 만들었습니다. 5개면 충분한 거 같죠? 일단 여기 있는데 줄여서 설치할게요. 좀 모아만 되도록 하겠습니다. 좀 이거를 갖고 와. 좀 낫다. 왜 이렇게 하는지 모르겠어. 저도 제가 왜 이러고 있는지 모르겠어요. 난 할 수 있는 최대가 이거밖에 없어서 그런 것 같아요. 5개면 충분한 것 같아서 5개만 만들어주고 이제 함정을 1개씩 더 설치해주겠습니다. 함정 설치, 함정 설치, 함정 설치, 함정 설치, 함정 설치. 오! 한 마리 잡혔어. 너무 좋아. 무한으로 얻을 수 있는 거 맞죠? 그냥 이렇게 잡으면 잘 잡힌다 해서 한 건데 안 되는 것 같아. 난 모르니까 난 이만큼만 해볼게. 난 이렇게 잡으면 되는 걸로 할게. 함정 설치. 그래서 토끼굴 어딨지? 토끼굴 저기 있다.
여기 하나에 또 설치를 해주고요. 얘네들은 그냥 넣겠습니다. 맛있다. 일단 오늘까지는 계승량을 보여주겠습니다. 이걸 만들 바에는 농장을 만들었겠는데? 원래 신호가 이렇게 빨리 왔나? 금고 같은데. 어떻게 위에 올라갈 수 있나? 궁금한데. 떼찌. 뭐야, 올리거든. 떼찌. 고기. 배는 안 고프니까. 빨리 집에 가자. 잠깐만, 비 싫어. 난 비가 제일 싫어. 석탄을 얻어와야 하잖아. 근데 바로 앞에 석탄들이 있었죠? 너무 좋은 것 같아. 여기도 석탄이 있었고요. 여기도 석탄이 있었고요. 석탄이 많으니까 좋은 점이 있네요. 저기도 석탄 하나 있었죠. 맞다, 오늘 신도도쟁. 저번에 신도 시차를 갔기 때문에. 뚜뚜뚜뚜뚜뚜뚜뚜. 이거 됐네. 신도는 많이 안 오니까 난 평화롭게 살겠습니다. 나는 평화주의자다. 딴. 신도가 한 번에 두 마리씩 오네. 둥글게 해준 다음에 해주고 하는 게 좋다 했는데 저한테는 소용이 없는데요. 내가 초보자여서 그런가? 둥글게 짜! 잠깐만, 내가 초보자여서 안 되는 게 아니라 그냥 안 되는 것 같은데. 제 방법엔 이게 제일 쉬운 것 같습니다. 이런 방법 추천해주신 분들도 있더라고요. 추천해주신 것만으로도 힘이 됩니다. 여러분들의 추천 한마디로 저를 살리는 거예요. 파밍 갑니다. 고철 파밍 갑니다. 다시 처리 좀 부탁해서 선반을 좀 여러 개 만들어야겠어요. 왜냐하면 고기가 좀 많기도 하고 불편하기도 하고 정리하는 게 좀 더 편하잖아요. 좀 더 정리정돈되어 있고 보기 예쁘니까. 석탄은 그냥 가져가도 되겠습니다. 저 말소리가 상인이었다는 것 같은데. 아프잖아. 늑대도 늑대야 적당히 해. 또 베이네. 좀 비 내리는 게 제일 싫어. 안 나왔네. 바로 옆에 토끼발이 있는데 뭐라는 거야. 난 저기 있었던 토끼 그래도 어디 갔어? 안 잡혔네. 두 개에서 부족하나봐요. 이제 신발 하나를 만들겠습니다. 되게 예쁘게 보관이 되시네요. 어떻게 예쁘게 보관하는 거죠? 궁금합니다.
어떻게 그렇게 예쁘게 하시는 건가요? 저도 예쁘게 정리전돈하고 싶어요. 정리전돈하는 방법 좀 올려주세요. 댓글창에 올려주세요. 저도 할 줄 모른다고요. 토끼를 직접 잡아야 돼. 싫어. 저는 늑대고기를 먹지 않고 토끼고기를 먹겠습니다. 늑대고기는 맛없어요. 토끼고기가 더 맛있어요. 사실 늑대 잡기는 피가 좀 부족할 수도 있고 토끼는 공격 안 하잖아요. 댓글창에 써주시고 제가 왜 이렇게 못하는지는 알려줄 수 없어요. 그냥 몰라요. 그냥 못해요. 솔로 생존을 해서 99일을 할 수 있을까요? 늑대한테만 가지마. 그래 늑대야 네가 가주고. 늑대 고기는 싫을 것 같아. 너무 아파. 피가 좀 자주 나요. 1일 동안 내는 것 같아. 진짜 토끼고기가 좀 더 많아. 늑대고기 없는 것보단 쉽네요. 토끼고기여 들어가자. 토끼고기 토끼고기. 토끼고기 어디야? 늑대 왜 여기 빠져있는 거야? 토끼 어딨어 토끼. 판타스틱. 짠. 뭐로 만들어? 고기 보관하기. 제 난리를 쳤는데요 지금. 아침 먼지 대종 비디오 됐다. 과연 토끼고기가 잡혔을까요? 한 개 더 있어요. 고기가 고기 3개나 준다고? 너무 고맙다잉. 저기도 고기 3개나. 너무 좋은데요? 무료로 고기 얻기라니. 너무 좋잖아. 사실 피도 안 달아서 너무 좋은 것 같아. 사실 곰덕 같은 경우에는 피가 달잖아요. 아, 어떻게 하느냐면 그냥 어디서 봤어요. 아, 잠깐만요. 또 한다고?
저는 빨리 먹어주겠습니다. 잠깐만, 늑대야, 너만 하면 안 돼. 도망가야겠다. 저 고개를 돌리면 제가 고개를 돌리는데. 너무 멀리 갔다 싶으면은 멈추더라고요. 다음 꼭대기고 보면 너무 빨리 키워. 매우 아빠 이때 있는 거 쓰면 어때? 주방기가 이상합니다. 닥치고. 길게 기다립니다. 많이 좋았네. 고기를 많이 얻었다. 저 토끼를 잡자. 토끼놈. 토끼놈 잡았다. 빨리
빨리 고기 왔다. 고기 하는 것도 쉽지 않네. 자, 여기 잡고 5개 넣고 짠, 저기 있는 토끼들도 잡아볼까요? 냠냠냠. 9개를 못 잡았는데. 진짜 부족한데. 고기가 걸리고 다른 건 없네. 일단 여기 앉아서 기다리겠습니다. 자, 이렇게 앉을 수 없나? 뭐라 앉으니까 여보세요. 앉으면 좀 보이죠? 따끈따끈하다. 한거 없네요. 그냥 모르겠을 때. 근데 저는 왠지 다음 영상에는 라이벌을 찍을 것 같습니다. 근데 왠지 99일을 찍을 것 같죠? 그 생각도 들어요. 빨리 아침 됐으면 좋겠다. 곱게 먹고 싶어요. 아무도 해야 한다고요. 이게 맞나요? 일단 집 가서 고기를 가져와줄게요. 이거 끝내 펼쳐버리고 너무 럭키지? 아니 없어지자마자 다시 된다고요? 이거 어떻게 가능하지? 와우! 이렇게 잡히는 애들이 많네? 이런 이상한 것들. 꺼지겠는데요? 이거 꺼지게 생겨가지고 신랑 밑에 챙겨가는 중입니다. 그렇구나. 어디로 갈 건데요? 비가 안 왔으면 좋겠어. 냄새 맡고 있어요. 알고 있어요. 비만 안 내리면 갈 텐데. 비가 안 내리냐 싶어. 일단 오늘 아침에 비가 오면 가겠습니다.
그럼 콘텐츠를 바꿀게요. 콘텐츠 이름 제목은 모닥불 없이 99일 살아남기. 못 살아남을 수도 있네. 꼭 살아남기 이름을 정해야 할까요? 난 모르니까 일단 99일 살아남기 도전이라고 하겠습니다. 모닥불 없이 고기 많이 얻어놨으니까요. 배고파서 죽을 일은 없을 것 같아. 그쵸? 어떡해. 가면 좋죠. 모닥불이 꺼져버렸어. 아 맞다, 오늘 신도 오는 날이죠. 모르니까 여기 있겠습니다. 아침이 되면 자꾸 나중에 현질을 해서 애기는 직업을 사겠습니다. 그래야 총총총 쏘실 테니까요. 굶어 죽을 일은 없을 것 같은데. 배고픈 사슴이 소리가 나겠죠? 사슴 어디로 가는 거예요? 아직 제가 어디 있는지도 모르거든요. 벌판한테 소환됐어. 이래도 본다고? 아무것도 안 하고 아무것도 안 하고 있으니까 좀 이상하다. 모닥불 같은 거 없이 살아남으니까 널리 무서운 것 같아요. 사실 이때도 계속 소환돼. 저는 얘네들을 밤늦 때가 붙었습니다. 왜 이렇게 된 거야? 이게 밤늦 때가 아니라 밤 알밤 늦 때. 밤꿈도 있네, 밤꿈. 아침 됐습니다. 이제 공격해줄 시간. 사실 피를 달아도 피를 채울 수 없어서 이 신도들은 그냥 냅두고 그냥 여기 있도록 하겠습니다. 얘들이 특이한 게 한 번 알아채면 아예 알아채가지고 괜찮게 하는 애들이거든요. 어디를 다른 데로 올라가야 될 것 같아요. 얘네들이 계속 방해를 해가지고 못 올라오는 곳을 찾아야 될 것 같습니다. 여기는 올라오거든요, 애들이. 다른 데 안 올라갈 곳을 찾아봤는데 여기 지붕 위는 어때요? 저 금고로 가볼까요? 와, 저 화사식대가 너무 끈질겨가지고 거기다 어찌지. 금고로 가보겠습니다. 일단 금고가 어딘지 몰라가지고 지금 못 잡는 것 같아요. 모르다 보니까 근데 그리고 콘텐츠는 여기서 마치기로 할까요? 이거 찾았는데 어떻게 올라가지? 올라갈 방법은 없죠. 여기 타서 올릴까요? 찾았네. 여기다 살아보자.
콘텐츠는 이번 판까지 마무리하겠습니다. 아쉬워. 배고픈 사슴 한 번만 만나보고 가겠습니다. 눈이 빨개진다 해가지고 궁금해서요. 왜 안 나오죠? 왠지 모르겠는데 안 오네요. 때문에 밤늦 때만 소환되고 밤 알파늑 때 소환된다. 밤늦 때만 소환돼요. 상태는 지금 이 상태입니다. 여러분들 제 아바타 소개 다시 하자면 여기 목걸이도 있어요. 왜 목걸이는 안 봐주시는 거죠? 목걸이도 이렇게 봐주세요. 목걸이도 있습니다. 참고로. 너무 무서워. 결국에는 배고픈 사슴을 못 봤네요. 마지막으로 고기 왕창 먹고 가겠습니다. 제가 죽고 마무리하는 게 더 낫겠죠? 그쵸? 그런 게 최고급 상자예요. 이게 최고급 상자라고 하니까 열어보고 싶지만 그래도 큰 상태로 못 엽니다. 나중엔 요새 털어서 이걸 얻어보기 미션을 해볼게요. 다음 영상에 멤버가 참여될 수 있으니 멤버 모집합니다. 여러분들이 멤버를 하고 싶은 아이디와 같이 적어주시면 제가 멤버로 뽑아드릴 건데요. 그러니까 많이 참가해주세요. 배고픈 사슴한테 죽고 싶었지만 배고픈 사슴이 안 나타난 관계로 신도한테 죽게 됐습니다. 신도한테 죽기는 힘들단 말이에요. 메머드라는 애한테 죽어볼까요? 일단 메머드부터 찾아야 돼요. 메머드한테 죽을래. 메머드가 안 보여가지고 또 최강 몬스터한테 죽어보고 싶었는데 최강 몬스터한테 죽을 일은 없겠네요. 최강 몬스터한테 못 죽으면 어떻게 죽을래? 그냥 신도한테 죽을게요. 그냥 죽으면 섭하니까 용암에 빠져 죽어보기. 사실 제가 뭐 특별한 것도 없고 권총 같은 거 얻은 것도 아닌데 용암에 빠져서 죽는 게 제일 안타깝죠. 이번 영상은 안녕. 2탄도 끝났습니다. 2탄이 마무리돼서 하는 말인데 멤버 모집합니다. 멤버 이름 좀 적어주세요. 이번 멤버 이름은 딸기. 그럼 안녕.